सप्तम अध्याय पृथरुवाच तोया जत्कथितं ब्रह्मन् व्रतमूलस्य विस्तरात् जदत्र तुलसी मूले पूजादिष्टा त्वयोदिता तेनाहं ज्ञातुमिच्छामि महात्म्य तुलसी भवं कथं सत् प्रिया विष्णुर्देवस्य सागिणः नारद वाक्य कर्णे शुणि कार्तिक धर्म मने गुणी श्री एकादशी व्रत रीति जानिब जहूं तपति तुलसी महिमा कथने पुणी संशय राजा मने नारद मुख चाहि भणी भोमुनि असंभव बाणी किंपा कार्तिक उद्यापन तुलसी मूले दीपदान विशेष तुलसी सेवने असंख्य धर्म दीपदाने से कथा कह मुनिवर शुणि संशय जाऊ दूर नारद उवाच पृथु वचने देव ऋषि बोलन्ति शुण मनुवंशी तुलसी वृक्ष जहूं जात कहिबा तही रचरित देव जे पूरा सत्य जुगे विविध संवत्सर जोगे मघवनामे सुरपति संगरे घेने बृहस्पति बहुत संपद वे भारे गोले जे कपिलास पूरे ईश्वर दर्शन आसे इंद्र प्रवेश कपिलासे देखिले गिरिबर शोभा धवल ज्योति तार प्रभा शुद्ध स्फटिक गिरिबर विविध मणि रत्न सार कनक आदि अष्ट धातु विराज ज्ञान गुण हेतु विविध वनस्पति माने नव पल्लव अनुक्षणे पुष्प मंडित तरुवरे अमृत तुल्य फल धरे वृक्षक मूले हेम देवी सुनंद नामे बोहे नदी शुद्ध शीतल परिमल सर्वदा श्रवि बोहे जल सार सगण जूथे जूथे जेन्ने विबुधे स्वर्ग पथे कमल कुमुद नीलेन्द्री पुष्पे सुंदर दिशे नदी तीरे बसंती सिद्ध गण ध्याने चिंतंती नारायण केवल जोगी शिव पादे मन निवेशी अप्रमादे सहस्र सहस्र अछंती देखी आनंद सचिपति सेवने जेते पशु जीवे निर्भये विहरती सर्वे रूपे दिशंती दिव्य शोभा सबुरी देहे शिव प्रभा करणी जुथे मत गज करती ऐरावत तेज बने चरती कामधेनु शरद शशी प्राय तनु मृग शार्दूल सिंह शसा कही काहाकू नाही हिंसा सर्वे भक्षती पत्र फल पी नर्मदा नदी जल शिव आश्रय महातेजा देखी विचारे देव राजा ईश्वर संपदर मूल्य तीनि भुवने नाही तुल्य वन पर्वत एड़े शोभा किवा सुंदर पुर प्रभा के मंते देखिबा लोचने बुझिबा शंकर दर्शने एते विचारित हूँ चली ईश्वर सिंह द्वारे मिली बासव आगमन जाणी द्वारे बसिले शूल पाणी बासव गर्व विनाशने शिव विचार कले मने निज स्वरूप गोप्य करी माया मनुष्य रूप धरी
জরা অবস্থা তনু ক্ষীণ মলিন বস্ত্র বেশহীন অধোবদনে দ্বারে বসি ইন্দ্র তা সন্নিধে প্রবেশে হে বৃদ্ধ নর প্রচ্যুততে দ্বারে বসিছ কি নিমন্তে কালে তো প্রায় তনু দেখি তুকি ভিক্ষুক নিরি মাখি যাচক বৃতে অচু আসি কিয় বাসিব পুরবাসী যেবে শঙ্কর গণ তুহি কহ ঈশ্বর অছন্তি কাহিঁ আমে অমর পূজা রাজা দেখিবু শঙ্কর গিরিজা কেমন্তে শোভাসিব পুর ঈশ্বর সম্পদ ব্যবহার দেখি তা করি অচু সাধু যাহা পচারু কহ বন্ধু বাসব একান্ত বচনে শিব কহন্তি মনে মনে ইন্দ্রঙ্কু ন দেলে উত্তর পুণে পুছ এসুনাশির কিতু বধির জড় জন পুছিলে ন কহু বচন আম্ভে অমর পুর রাজা দেখিবু শঙ্কর গিরিজা তু কেউ গর্বে বসি অছু কথা ন কহু আম্ভে পুছু চন্দ্রঙ্কু চাহি মনে কপি কিঞ্চিন্তে অষ্টে দন্ত চাপি এমন্ত বাসব বচনে শঙ্কর কর্কশ লোচনে দেখি সক্রোধে সুরপতি ঘেনিলে কুড়ি সশকতি রাজস গুণে সচি নাহা রুদ্রঙ্কু পচারিলে তাহা সেবল রুদ্র কণ্ঠে পড়ি শুভিলা জেহ্নে ঘড় ঘড়ি অঙ্গিন ভেদি দেব সর উপুড়ি পড়িলা ভূমির ঈশ্বর কণ্ঠে বজ্র বাজি অনল জাত হেলা গর্জি কণ্ঠ দিশিলা কৃষ্ণ বর্ণ নিজ স্বরূপ ত্রিলোচন বাসব আগে হেলে উভা বিরাজে অঙ্গজ্যোতি প্রভা মণিকুণ্ডল ফণিহার দেখি কম্প ইসুনাশির অনল তেজ ভয় পাই লুচিলা গুরু পছে যাই ইন্দ্র রক্ষণ বৃহস্পতি শিবঙ্কু চাহি কলে স্তুতি বৃহস্পতি উবাচ কপালে জুড়ি বেনি কর বইলে দোষ ক্ষমা কর হে প্রভু জগত অধিপ সৃষ্টি কারণে তোর রূপ তু ব্রহ্ম রূপে সৃষ্টি করু পালনে বিষ্ণু রূপ ধরু পুণে সংহারু রুদ্র রূপে এ তিনি মূর্তি কল্পে কল্পে এণু একালে পরমাণে তোর মহিমা কে বা জানে যে তোর চরণে শরণ সে খণ্ডে অকাল মর অশেষ বিপত্তিরু তরে যে নিত্য তব নাম ধরে তু দেব দেব মহাদেব সর্বমঙ্গল সদাশিব প্রাণীক সুগতিদায়ক নমো নমস্তে ত্রয়ম্বক অন্ধকরি পুত্রিপুরারি নম বিরূপারূপধারী তোর মহিমা অগোচর কাহিঁ জাণিব পুরন্দর ন জানি দ্রোহ কলা তোতে এবে কম্পই ভয় তু যেবে ন করিবু ত্রাহি আউ রক্ষক অছি কাহিঁ করুণা কর তো মহিমা ইন্দ্র অপরাধ কর ক্ষমা সেবক হেলে অপরাধী তু প্রভু করুণা বারিধি আম্ভে সকল সুরগণ তোর সেবক নিশ্চে জাণ প্রসন্ন হই দয়া কর জীবনে বর্তু সুনাশির এমন্ত বলি স্তুতি ভণী শুনি সন্তোষ শূল পাণি অঙ্গিরা মুখ চাহি হর বলন্তি ধন্য জীব তোর ইন্দ্ররে দেলু জীবদান এণু তু জীব নাম ঘেন এবে অমর পুরে চল সঙ্গতে ঘেনিয়া খণ্ডল রুদ্র শ্রীমুখ আজ্ঞা পাই জীব সঙ্গতে সচি সাই শিব চরণ তলে পড়ি উঠি কপালে কর জোড়ি করন্তি বিপরীত গতি অদৃশ্য হেলে উমাপতি ইন্দ্র মনরে চিন্তা করি গোলে যে বাচস্পতি পুরী এথু অন্তরে শুণ নৃপ ঈশ্বর দেহু যেউ তাপ অনল রূপে উতপতি দহই আকাশ ধরিত্রী তা দেখি দেব বিশ্বনাথে অগ্নি কি ঘেনি বাম হস্তে গঙ্গা সাগর ভেট জহি সে অগ্নি পলাইলে তহি বাহুড়ি বিজে কপিলা সে এথু অন্তরে বিহিবসে রুদ্র নল পড়ি জলে
ইন্দ্র অর্জিলা কর্ম ফলে জাত বালক রূপ ধরি কান্দই ঘোর রাব করে ধনে শুভয় তিনি পুরে শুনে কম্পয় সুরনরে তরস্ত হই সর্বজন্তু কেহি ন জানে কি সহেতু স্তম্ভিত বারানিধি পাণে জলধি রাজা তাহা শুনে মিলিলে বালকর পাশে কুমর রূপ দেখি তো সে দিব্য সুন্দর মহাতেজ যে সনে জ্যোতি গ্রহ রাজ উত্তান সাই হয়ে পড়ে কান্দই করি ঘোর রড়ি সাগর সুত প্রায় মণি কোলে ধইলা তাহা আনি ক্রোধ নিবারি বাকু মন বালক কর ইরোদন বেল হুঁ বেল দীর্ঘ রড়ি যেনে প্রলয় ঘড় ঘড়ে ধ্বনি পূরিত দোষ দিগে শুনি ক পন্থী চতুর্দিগে উলুকা পাতে জেনে মহি জগত জন দেখিবিহি আরোহি মরাল বাহনে প্রবেশ সিন্ধু সন্নিধানে ব্রহ্মাঙ্কু দেখি জোড়েশ্বর চরণে কলা নমস্কার পুত্রকু ব্রহ্মা করে দেই কহ এ ভক্তি ভাব বহিব প্রভু এ মোর নন্দন জন্ম হুঁ কর ই রোদন কেবে নহিলা শান্ত চিত্ত তুম্ভে জগতর তাত এ পুত্র ক্রোধ শান্ত কর প্রসন্ন হই দিয় বর মু তুম্ভ চরণরে দাস পুত্রকু করি মো সন্তোষ সাগর বাক্যে পদ্ম জোনি বালক প্রতি দয়া ঘেনি বইলে ক্রোধ শান্ত কর যুবা অবস্থা হেউ তোর সংসারে হুও মহারাজা সকল লোকে পাও পূজা ইচ্ছারে ভোগ কর মহি তোতে জিণন্তা নহু কেহি জড়ু যে হেলু অবতার নাম তো হেউ জলন্ধর এ মন্তবিহি বাক্যে বোধ কুমর শান্ত কলা ক্রোধ মঘ বা শরীর তৎক্ষণে নময়ে বিধাতা চরণে কপালে জোড়ি বেনি কর বলই শুণ বেদ বর তুমে মানে যে এক জনে মতে সমর্প মন্ত্রী পণে সে মতে কহু রাজনীতি যেবে প্রসন্ন বেদপতি সাগর সুত বাক্যে বিহি চিন্তিলে শুক্র মুনি তহি কষণে ব্রহ্মাঙ্ক অগ্রত আসি মিলিলে ভৃগুসুত চরণে কলে নমস্কার কল্যাণ করে বেদবর বলন্তি শুণ শুক্রপতি তুজে সকল গুণে খ্যাতি সিন্ধুসুত তু জলন্ধর মর্ত্য মণ্ডলে রাজ্য কর মন্ত্রে তু থিবু এ হাতুলে এ মন্দে কহি বিহি গলে ব্রহ্মালোকরে পরবেশ নময়ী মহাদেব দাস এণু ব্রহ্মা উত্তপতি জহু তাঙ্ক চরণে চিত্ত রহু ইতি শ্রী পদ্ম পুরাণে উত্তর খণ্ডে কার্তিক মাহাত্ম্য জলন্ধর উৎপত্তি কথনে ব্রহ্মা বরদানে নাম সপ্তম অধ্যায়।